హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ లహరి. వెల్కమ్ టు అవర్ ఛానల్ లహరి క్రియేషన్స్. ఎవరైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి పెట్టుకోండి. నేను వీడియో పోస్ట్ చేయగానే నోటిఫికేషన్ అనేది మీకు కనిపిస్తుంది. ఈరోజు నేను చూపించబోతున్న రెసిపీ మిరియాల చారు ఫ్రెండ్స్. దీనికి కావాల్సిన పదార్థాలు, ఇంగ్రీడియంట్స్: పెప్పర్, డ్రై రెడ్ చిల్లీస్, కొరియాండర్ సీడ్స్, ఫెనుగ్రీక్, క్యూమిన్, గార్లిక్, కర్రీ లీవ్స్, కొరియాండర్, టామరిన్, టర్మరిక్ పౌడర్, సాల్ట్, ఆయిల్. ముందుగా మిరియాల చారుకు కావాల్సిన పదార్థాలన్నీ ఇలా తీసి పెట్టుకోండి. 3 ఎండుమిర్చి, 1 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూన్ మిరియాలు, 1 టేబుల్ స్పూన్ జీలకర్ర, 10 నుండి 15 వెల్లుల్లి రెమ్మలు, అలాగే కొద్దిగా చిటికెడు మెంతులు వేసుకోవాలి. ఇప్పుడు లెమన్ సైజ్ అంత చింతపండును తీసుకొని దీన్ని శుభ్రంగా కడుక్కొని మనం నానబెట్టుకోవాలి. ఇప్పుడు మనం పక్కకు తీసి పెట్టుకున్న పదార్థాలన్నీ రోట్లో వేసుకొని మంచిగా దంచుకోవాలన్నమాట. మనం మిక్సీ జార్లో కూడా దంచుకోవచ్చు, కానీ మనకి రోట్లో దంచుకుంటేనే మంచి టేస్ట్ వస్తుంది. కొద్దిగా ఇలా కరివేపాకు కూడా వేసేసుకొని దంచుకోండి. దంచుకునేటప్పుడు చాలా మంచి టేస్ట్ వస్తుంది మనకి కరివేపాకు వేయడం వల్ల. కచ్చపచ్చగా దంచుకోండి, మరీ సన్నగా కాకుండా. చూడండి, ఈ విధంగా రావాలి మనకి. ఈ రసం చాలా చాలా బాగుంటుంది. రొటీన్గా మనం పప్పు అవి తింటుంటాం కదా, అవి తినబుద్ధి కానప్పుడు, నోటికి ఏం తినబుద్ధి కానప్పుడు ఈ రసాన్ని పెట్టుకొని తింటే చాలా చాలా బాగుంటుంది. మనకి కోల్డ్ అయినా ఫీవర్ అయినా ఈ రసం తిన్నామనుకో జలుబు అయితే చాలా వరకు తగ్గిపోతుంది, మిరియాల చారు కాబట్టి. ఇప్పుడు చింతపండు రసాన్ని బాగా పిసుక్కొని ఒక గిన్నెలో పోసుకోవాలి. మనం ఏ దాంట్లో అయితే మిరియాల చారు పెట్టాలనుకుంటున్నామో ఆ బౌల్ తీసుకొని ఈ రసాన్ని పోసేసుకోవాలి. చూడండి, పులుసు అంతా బాగా పిసుక్కొని పోసుకోండి. దీంట్లోకి 1/2 లీటర్ వరకు వాటర్ పోసుకోండి. ఇప్పుడు ముందుగా మనం కచ్చపచ్చగా దంచుకున్నాం కదా, ఆ మిశ్రమాన్ని మొత్తం దీంట్లో వేసేసుకొని ఇప్పుడు దీంట్లోకి 1/2 టేబుల్ స్పూన్ పసుపు, రుచికి తగ్గంత ఉప్పు, రుచికి తగినంత వేసుకోండి ఉప్పుని. అలాగే కరివేపాకు ఇలా కాడలతో వేసుకోవాలి. మనం శుభ్రంగా కడుక్కొని పక్కన పెట్టుకోండి. ఇలా కాడలతో వేస్తే చాలా మంచి టేస్ట్ వస్తుంది మనకి రసానికి. ఇలా ఒకసారి కలుపుకొని ఇప్పుడు దీన్ని మనం మరిగించుకోవాలి. పొంగు వచ్చేంత వరకు మరిగించుకోవాలి. ఒక పొంగు వస్తే చాలు, ఎక్కువగా మరగొద్దు. ఈ చారు అనేది ఎక్కువగా మరిగితే మనకు కలర్ అనేది చేంజ్ అయిపోతుంది, చూడడానికి అంత బాగా అనిపించదు చారు. మీడియం ఫ్లేమ్ పెట్టుకొని మరిగించుకోండి. కొత్తిమీర వేయడం నేను మర్చిపోయాను, తర్వాత వేసుకున్నాను. కొత్తిమీర కూడా ఇలా కాడలతో వేసుకోవాలి. అప్పుడే ఆ కాడల్లో ఉన్న రసం అంతా చారులోకి దిగి చారు మంచి టేస్టీగా మారుతుందన్నమాట. చూడండి, చారు మరుగుతుంది కదా, మనం కొత్తిమీర వేసుకున్నాం కదా, ఒకసారి మనం కలుపుకుందాం చారుని. ఇలా కొత్తిమీర అంతా కలిసేలాగా కలుపుకోండి. చారు మరిగి ఒక పొంగు వస్తుంది మనకి. చూడండి, ఈ విధంగా పొంగు రాగానే స్టవ్ ఆఫ్ చేసేసి పక్కకు తీసి పెట్టుకోండి. చూడండి, చూడడానికి మనకి ఎంతో బాగా అనిపిస్తుంది కదా చారు. ఈ విధంగా ఈ కలర్ వస్తే చాలన్నమాట మనకి. ఇప్పుడు దీంట్లోకి మనం తాలింపు వేసుకోవాలి. తాలింపు వేసుకుంటే మన చారు రెడీ అయిపోయినట్టే. ఇప్పుడు ఇది తీసేసుకొని మనం కడాయి పెట్టుకోవాలి. స్టవ్ పైన కడాయి పెట్టుకొని ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని ఆయిల్ హీట్ ఎక్కాక ఇలా జీలకర్ర ఆవాలు వేసుకోండి. 1 టేబుల్ స్పూన్ జీలకర్ర ఆవాలు వేసేసుకొని అవి కొంచెం వేగిన తర్వాత 3 ఎండుమిర్చి తీసుకున్నాం కదా, అవి వేసేసుకోవాలి. ఇలా మధ్యలోకి కట్ చేసేసుకొని వేసేసుకోండి. ఇవి కూడా మంచిగా వేగిపోయాక కరివేపాకు రెమ్మలు వేసేసుకోండి. 1 రెమ్మ వేసేసుకోండి. ఇప్పుడు ఈ తాలింపు అంతా మనం చారులో వేసేసుకొని తాలింపు కలిసేలాగా కలుపుకోవాలి. అంతే, మన రుచికరమైన మిరియాల చారు రెడీ అయిపోయినట్టే. చాలా చాలా హెల్దీ కూడా, మనకి ఈజీగా డైజెషన్ అవుతుంది. చాలా మంచిదన్నమాట. కోల్డ్కి అయితే చాలా చాలా మంచిది. తప్పకుండా చలికాలంలో ట్రై చేయండి. రెసిపీ ఎలా వచ్చిందో నా కమెంట్ సెక్షన్లో కమెంట్ చేయండి. నచ్చితే మాత్రం లైక్ చేయడం, షేర్ చేయడం, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. మరొక మంచి వీడియోతో మీ ముందుంటాను. అంతవరకు సెలవు. టాటా, బాయ్ బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.